เรื่องของบุคคลอื่น สิเป็นเรื่องศาสนาหรือบ่ศาสนาก็ตาม การเห็นนำรูปภาพหรือตามข่าวก็ตาม ฉะนั้น เฮาพยายามที่สิบ่แสดงความคิดเห็นอิหยังออกไปในทางที่เฮ็ดให้เขาเสื่อมเสีย เพราะว่าการแสดงความคิดเห็นให้ผู้อื่นเสื่อมเสียนั่นน่ะ เจ้าของเองต่างหากล่ะเสื่อม บ่แม่นผู้อื่นเด้ ฉะนั้นคำว่าขันตีปรมังตโปติติกขานี่ ใช้ได้เทิงทางโลกและทางธรรมเด้ เป็นเครื่องข่มจิต ความอดทนนี่เป็นเครื่องข่มจิต เฮ็ดให้บุคคลผู้มีความเพียรประสบผลสำเร็จ ฉะนั้นบางคนมีชีวิตเติบโตขึ้นมาได้ ทั้งๆ ที่ชีวิตครอบครัวยากจน แต่เป็นคนที่มีความเพียรและมีความอดทน ใหญ่ขึ้นมาทั้งถูกความยากจนก็ครอบงำอันหนึ่งอยู่แล้ว และถูกคนดูถูก นั่น เห็นบ่ล่ะ บางคนเติบใหญ่ขึ้นมาได้ เพราะว่าคำดูถูกของผู้อื่น เฮ็ดให้เป็นบุคคลที่มีความเพียร เพราะว่ามีความอดทน แล้วก็มีความเพียรในการหาเลี้ยงชีวิตตัวเอง สุดท้ายแล้วก็เป็นผู้ประสบความสำเร็จ มีชีวิตที่สุขสบายในบั้นปลาย แล้วก็บ่เป็นโทษกับตัวเองอีก เพราะว่าหยัง เป็นเพราะว่าผู้มีขันติ มีความอดทน เป็นตบะ อบรมจิตของเจ้าของเอง บ่ให้ไปดูถูกประมาทกล่าวตู่กับบุคคลผู้ใด บ่ไปหาดูถูกไผ นี่แหละ จึงบอกว่าบางคนใหญ่ขึ้นมา หรือว่าประสบความสำเร็จเพราะว่าคำดูถูกของคน แต่ว่าบางคนเกิดความยากจนลง เพราะว่าไปหาดูถูกบุคคลผู้อื่นก็มี ทั้งๆ ที่ชีวิตเกิดมามีความสุขสบายแต่เริ่มต้น แต่ว่าดูถูกคน จึงถูกความยากจนทั้งหลายเข้ามาให้ผล เพราะว่าดูถูกคนอื่นนั่นเอง จึงว่าคำว่าขันตินี่ คือความอดทนนี่ มันใช้ได้ทั้งทางโลกและทางธรรม เฮาเอามาใช้ทางธรรมก็คือกัน บุคคลที่ปรารถนามีศรัทธาในการที่ทำตนให้พ้นทุกข์ ก็ต้องอาศัยขันติ คือความอดทนนั่นแหละ เพิ่นจึงว่าขันตีปรมังตโปติติกขา ขันติเป็นตบะอย่างยิ่ง ทำให้ประสบความสำเร็จได้ คนที่บ่มีความอดทน บ่ว่าสินั่งสมาธิก็ซ่าง บ่มีความอดทน มันสิเอาความสำเร็จมาจากไส อึอะอึอะ หงุดหงิด นั่นนั่นนี่นี่ บ่มีความอดทนเลย เป็นไปตามใจคิด อยากไปจั่งใดก็ไป เป็นจั่งใดก็เป็น บ่มีความข่มใจของเจ้าของเอง ว่าเจ็บขา ปวดขา อันนั้นอันนี้ก็ต้องอดทนเป็นธรรมดา มันต้องเป็นเครื่องผ่านเป็นธรรมดาสิ่งเหล่านี้ พลิกออกมาทางปัญญาติ ร่างกายนี่มันบ่แม่นของเจ้าของเนาะ มันอยากปวดก็ปวด มันอยากเจ็บก็เจ็บเนาะ ถ้ามันบ่ถึงขั้นว่าสิตายหรือสิถ่ายออกจั่งซี้ ก็บ่ต้อง ให้อดเอา ให้กำหนดเวลาเจ้าของ นี่แหละจึงบอกว่าขันตีปรมังตโปติติกขา นิพพานังปรมังวัฏันติ วัฏัญญู นะหิปภะจิโตปรูปคาติ สมโนโหติปรังวิเหทยันโต นี่ ความอดทนเป็นตบะเครื่องข่มจิต บังคับกิเลสได้ดีอย่างยิ่ง เป็นหนทางของสมณะทั้งหลาย คือผู้ถึงความสงบได้ นั่น มันข่มความคิดฟุ้งซ่านอย่างต่างๆ ได้หลายอันหลายอย่าง และมันข่มความเจ็บความปวดได้หลายอย่าง ของบุคคลผู้มีความเพียรที่จะประสบผลสำเร็จ ทำให้ก่อเกิดเป็นบุคคลที่สงบได้นั่นเอง คือสมณะ เป็นผู้มีความสงบ คำว่าสมณะนี่บ่ได้แปลว่าต้องมานุ่งเหลืองห่มเหลืองอย่างเดียวเด้ คำว่าสมณะนี่ เฮาแปลเอาภายในมันเลย เป็นผู้มีความสงบข้างในนั่นแหละ สงบจิต เมื่อมีความสงบจิตแล้ว ทางนอกสงบวาจา สงบกาย มันก็สงบเรียงลำดับกันออกมาเองนั่นเอง ถึงว่ามันใช้ได้ทั้งทางโลกและทางธรรม แต่ทางโลกก็คือว่าบางคนก็ถูกคำดูถูกต่างๆ นานาสารพัดที่เขาสิว่าให้จั่งซั้นจั่งซี้หลายอย่าง แต่ว่าเป็นบุคคลที่มีความอดทนได้ บ่ตอบโต้ บ่อิหยังละ แต่ว่ามีความเพียรพยายามที่สิหาเลี้ยงชีวิตเจ้าของเอง การงานการเงินสะสม ขยันซื่อสัตย์ประหยัดและอดทนนะ ก็เกิดเป็นคนที่มีความสำเร็จ ก็มีชีวิตที่บั้นปลาย ที่มีความสุขสบายดี และเป็นบุคคลที่บ่มีโทษในภายหลังอีก เพราะมีความอดทนนั่นเอง อดทนจากคำกล่าวตู่ คำใส่ร้าย คำครหานินทา อดทนจากคำว่าหยังต่างๆ นานา มันลึกซึ้งในตัวเองล่ะ เฮาถูกเขาดูถูก แล้วเฮาก็บ่ดูถูกผู้อื่นเด้บัดเนี่ย บ่มีโทษอีก มันสิเอาตัวนี้เข้ามาบอกตัวเอง เตือนตัวเอง ทุกๆ คนบ่มีผู้ใดอยากให้คนอื่นดูถูกนั่น มันสิเตือนตัวเองได้ บัดนี้บุคคลที่หาดูถูกและกล่าวตู่ผู้อื่น ใส่ร้ายผู้อื่น เย่อหยิ่งจองหองว่าเจ้าของมีอำนาจ หรือว่ามีความรวยกว่า มีการศึกษาสูงกว่า มักดูถูกบุคคลอื่น สุดท้ายแล้วบั้นปลายชีวิตสิได้รับความเจ็บปวดแสบทุกข์ร้อนอย่างยิ่ง เพราะว่าบ่มีความอดทนนั่นเอง นี่เป็นเรื่องทางโลกก็คือกัน คำว่ากรรมนี่ให้ผลตรงโตเสมอ เจตนาเป็นตัวกรรมอยู่แล้ว มันย่อมให้ผลตรงโต นี่แหละสิ่งที่เฮาบ่อาจสามารถฝืนได้ คือสิ่งที่ตัวเองทำแล้วต้องได้รับ ในช่วงต้นแรก กุศลกรรมให้ผล อาจจะมีชีวิตอยู่สุขสบาย แต่ว่ามาทำลายกุศลของเจ้าของเอง ด้วยเอาอกุศลเข้ามาแทน มีการดูถูกนั่นนี่หลายอย่าง บ่เข้าวัด บ่ฟังธรรม บ่นิยมให้ทาน เห็นผู้อื่นไปให้ทาน การกุศลต่างๆ มีคำดูถูก มีคำครหา มีคำนินทา มีการกล่าวตู่ มีการใส่ร้ายหลายอะไรอย่าง ในบั้นปลายสุดท้ายของชีวิตก็เกิดกลายเป็นความยากจนและลำบาก ลำบากทางกาย เป็นผู้ยากจน ลูกหลานผู้ใหญ่ขึ้นมาในภายหลัง ทำความฉิบหายให้เบิดโดยสมบัติ เพราะว่าเจ้าของก็บ่มีธรรมสิไปอบรมลูกหลานได้ นั่นแหละคือเอิ้นว่ากรรม ว่าที่มันให้ อกุศลกรรมมันจึงให้ผล เพิ่นว่าอยู่นำคนแนวใด คบคนแนวใด มักสิติดอุปนิสัยไปแนวนั้นเด้ คนเป็นพ่อเป็นแม่ คนมักดูถูกกล่าวตู่ใส่ร้ายบุคคลอื่น ลูกมันเห็น หลานมันเห็น มันก็เอานำก็มี มันว่านำก็มีเด้ ดีบ่ดีไปสนับสนุนเขาด้วยซ้ำไป กรรมนั้นย้อนขึ้นมาทำลายตัวเองเด้บัดนั่น นี่แหละจั่งว่า เรื่องใดก็ซ่าง ที่มันบ่เฮ็ดให้เฮาคอขาดบาดตายนั่นล่ะ บ่ต้องไปกล่าวอันใดออกมาดอก อยู่ซื่อๆ ซะ อดทนไว้ มันจึงว่าขันติปรมังตโป ติติกขานี่ เห็นบ่ โอวาทปาติโมกข์เลยนี่ คำเว้าของพระพุทธเจ้านะ ขันตินะ เป็นตบะเครื่องข่มจิตได้ดีอย่างยิ่ง ของบุคคลผู้มีความเพียรที่พึงประสบกับความสำเร็จนั้นได้ นั่นแหละ เป็นผู้ประสบความสำเร็จ โดยทั้งธรรมเป็นผู้ถึงความสงบนั่นเอง สงบแล้วจากอุปกิเลสทั้งปวงเด้ ถ้าว่าทั้งธรรมแล้วก็ดี คำว่าสงบมันบ่แล่นไปอยู่แล้วล่ะ มันบ่คิดพุ้นคิดพี้ เรียกว่าให้ทุกคนนำคติอันนี้เตือนตัวเอง บอกตัวเอง บอกตัวเอง บอกลูกหลานตัวเอง บอกคนรอบข้างตัวเอง บอกในกัลยาณมิตรนั่นเอง ไปเบิ่งโลดพวกที่บ่มีความอดทน พวกกล่าวตู่ใส่ร้าย พวกดูถูกคนอื่น สุดท้ายบั้นปลายชีวิตลำบากเบิด ลูกเต้าเหล่าหลานก็ติดยาเสพติดมั่ง หาแต่เรื่องเสียเงินมาให้มั่ง อันนั้นนี่ ผู้ใดมากล่าวความจริงใส่ลูกกูหลานกูบ่ได้ สู้ นั่น อกุศลมันให้ผลละอันนั้น สู้นี่เพื่อสิเอาชนะอย่างเดียว บ่ได้ฮู้จักผิดฮู้จักถูกเด้ ขายไฮ่ขายนากูก็ขาย สู้ เพราะว่าหยัง มันเย่อหยิ่งมาแล้วแต่แรก บ่ได้คิดถึงว่าอันใดสิเสียหาย บ่ได้เสียหายในบั้นปลายชีวิตดอก นี่แหละเอิ้นว่าอกุศลมันให้ผล มันมาในรูปนามของลูกหลานก็ได้ สุดท้ายแล้วก็กลายเป็นคนบ่มีหยัง ยากจน บ่แม่นว่าจนแต่ทางทรัพย์สินเด้อ บ่แม่นแต่จนทางข้างนอก จนทางในพร้อม คับแคบ ตีบตันจิตใจ หาทางออกบ่ได้ หาทางไปบ่มี เพราะว่าไปดูถูกกล่าวตู่ใส่ร้ายผู้นั้นผู้นี้ไว้แล้ว นั่น ขวางทางเจ้าของบ่ล่ะ โดยทั้งธรรมก็คือกันบัดนี้ ผู้กล่าวตู่ใส่ร้าย สมณะชีพราหมณ์ทั้งหลาย ผู้บำเพ็ญเพียร ฤๅษีชีไพรทั้งหลาย นักพรตทั้งหลาย จั่งซี้ ไปดูถูกใส่ร้าย บ่มีจิตใจที่สินำธรรมนั้นเข้ามาสั่งสอนตัวเองได้ แล้วก็เลยบ่มีธรรมะ เป็นเครื่องสงบ เป็นเครื่องข่มใจได้ เพราะว่าไปดูถูกเขาไว้แล้ว อกุศลนั่นเลยเจริญขึ้น เจริญขึ้น เจริญขึ้น นำเอาแต่แนวบ่ดีเข้ามาใส่ในจิตในใจของเจ้าของ สอนแต่แนวบ่ดีในลูกเต้าเหล่าหลานคือกัน เป็นจั่งซั้น มันเลยบ่อาจสามารถที่สิมีเครื่องระงับดับความร้อน คือธรรมนั่นเอง เนี่ย มันเป็นจั่งซี้ ฉะนั้น สุขหรือทุกข์ เจ้าของได้เป็นผู้สร้างเอง บ่มีผู้ใดสร้างให้ ล้วนเกิดจากตนล้วนๆ บ่มีผู้ใดเอามาให้เฮาได้ดอก บ่มีผู้ใดดลบันดาล หลายคนหรือบางคน เขาเชื่อในเรื่องของโชคชะตา ก็นั่นเป็นเรื่องของเขา ถ้าเฮามีเวลาพออธิบายให้ได้ว่าสัตว์โลกย่อมเป็นไปตามกรรม อัตตาหิ อัตตโน นาโถ ให้พวกเจ้าเข้าหันหาธรรมเบิ่งแหน่จั่งซี้ ถ้าเขาบ่หันหาก็เป็นเรื่องของเขา นั่นเป็นการเมตตาของเฮาต่างหากอันหนึ่ง ในการชักจูงชักชวน ให้ผู้อื่นเข้าวัดฟังธรรมนั่นเอง ถ้าเขาบ่ฟังแล้วก็เป็นเรื่องของเขาต่างหาก หมายถึงว่าพวกเฮานั่นให้ถือให้ถึง เฉพาะพระพุทธ พระธรรม พระสงฆ์เท่านั้น มีมรรคมีองค์แปดเป็นทางเดินแห่งความพ้นทุกข์ของตนเอง ให้เชื่อมั่นและศรัทธาตัวนี้ต่างหาก ถึงแม้นว่าของบางอย่างเฮาบ่อาจสามารถละได้ แต่ว่าอย่าไปดูถูกใครๆ ให้เป็นเครื่องมากั้นมาขวางเจ้าของเองเด้ บ่ได้กั้นขวางผู้อื่นเด้ กั้นขวางเจ้าของเอง ที่เห็นมีมาก บ่แม่นธรรมดา ไปกล่าวตู่ ไปใส่ร้าย ทั้งๆ ที่บ่เคยเห็นหน้า บ่เคยคลุกคลีในชีวิต บ่เคยเห็นหน้าเลยจักเทื่อ บ่เคยได้อิหยังเลยล่ะ พอแต่ไปเห็นภาพ หรือเขาใส่คำบรรยายออกไป ไหลไปตามเขาเลย ไปกล่าวตู่ใส่ นั่นคือบุคคลผู้นั้นเป็นคนบ่มีธรรม บ่ฮู้จักธรรม บ่ฮู้จักคำสอนพุทธเจ้า ในการตัดสินใจในความเชื่อ เห็นบ่ที่เพิ่นเว้ามา 10 อย่างพุ้นล่ะ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อแม้กระทั่งว่าตาเห็น อย่าเชื่อเพราะบุคคลผู้นั้นสมควรเชื่อ ส่ำนี้ก็เหลือแหล่แล้ว อันเรื่องว่าอย่าเชื่อนี่บ่ธรรมดา ส่ำนี้ก็เหลือแหล่แล้ว ในการมาพิจารณาตัวเองนะ คำสอนพระพุทธเจ้าบ่แม่นธรรมดา แต่ว่าคนบ่รอบคอบประกอบด้วยธรรมเอง แต่เอาความคิดเห็นของตนเป็นใหญ่ ก็เลยเกิดกลายไปหาดูถูกไปเบิดเลย ถ้าได้แตะพระอรหันตเจ้าแล้วนะ มันบ่แม่นเรื่องธรรมดาเลย ลงสู่นรก ไม่ต่ำกว่า 10 พระพุทธเจ้า มันบ่ธรรมดาเด้ ไผสิเชื่อบ่เชื่อก็ซ่าง อันนั้นจั่งซี้ หมายถึงอยู่ในนรกนะ นี่ แตะต้องพระอรหันต์ แตะต้องพระอนาคามี ตกนรกไม่ต่ำกว่าเจ็ดพระพุทธเจ้า พระสกิทาคามีก็ไม่ต่ำกว่าห้าพระพุทธเจ้า แม้พระโสดาคือกัน ไม่ต่ำกว่า เนี่ย คำว่าแตะต้องคือไปดูถูกเขา ตู่ใส่ร้ายประมาทพลาดพลั้งอันนั้นนี่ แม้นว่าตั้งใจหรือบ่ตั้งใจก็ซ่างเด้บัดนี้ แต่ส่วนมากมันบ่แม่น มันตั้งใจนั่นล่ะ ส่วนมากนั่นน่ะ ที่ว่าไม่ได้ตั้งใจนี่หายากอยู่ มันตั้งใจ แต่ของบ่รู้ในคุณธรรมของเพิ่น ฉะนั้นพวกเฮาทั้งหลายที่ฟังๆ กันอยู่นี่ เอามาเตือนเจ้าของเถอะ กำหนดรู้ใจเจ้าของเถอะ อย่าไปกำหนดรู้ใจผู้อื่น เรียนธรรมมา ฟังธรรมมา ก็มาเพื่อละกิเลสตัณหาของเจ้าของ อย่าไปละกิเลสตัณหาของผู้อื่นเด้ ของที่มีลึกลับซับซ้อนยิ่งกว่านั้นเฮาบ่อาจสามารถรู้ได้ เพราะว่าเฮาบ่ถึงปรจิตตวิชชา การกำหนดรู้ผู้อื่น เฮาบ่สามารถที่รู้ได้ขนาดนั้น เฮาบ่มีจุตูปปาตญาณ เฮาบ่มีญาณ บ่ต้องสนใจมันหลาย ญาณแย่งน่ะ ก็ซ่างหัวมันดอก ให้รู้แต่ว่านี่ทุกข์ เฮาเป็นแบบนี้หนอ เหตุแห่งทุกข์เป็นแบบนี้หนอ การที่สิละทุกข์ของเฮาเองละแบบนี้หนอ ตอนนี้เฮาสามารถละได้แค่นี้ หรือยังบ่ได้แค่นี้ แต่ว่าเฮาเป็นผู้มีทางรู้ทางไปแล้วหนอนี่ เอาตัวนี้สิดีกว่าอีก เพื่อเอาเข้ามานำมาสอนตัวเองดีที่สุด ส่วนเขาสิว่าเป็นเรื่องของเขา ถ้าเป็นเพื่อนที่รู้จักกันก็ตำหนิ หมายถึงบอก อย่าไปนั่น แต่มันบ่แม่นเรื่องคอขาดบาดตายของเฮาดอก อย่าไปอันนั้นอันนี้หลาย เพิ่นก็บ่ได้มาเฮ็ดชวนชิบหายให้เฮาดอก ถ้าเขาบ่ฟังก็ปล่อยเขาไป เข้าใจบ่ล่ะ ปล่อยเขาไป บ่ต้องไปสนใจผู้อื่นดอก จั่งว่าคำว่าธรรมมันเป็นของที่ละเอียด เป็นของที่ลึกซึ้ง เป็นของที่ควรน้อมเข้ามาสู่ตน โอปะนะยิโกนี่ เห็นบ่ล่ะ เอหิปัสสิโกนี่ โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิ ธรรมทั้งหลายนี่ควรน้อมเข้ามาสู่ตน พึงรู้ด้วยตน พึงเห็นด้วยตน และเป็นสิ่งที่รู้ได้เฉพาะตน แม้นบุคคลอื่นก็ไม่อาจสามารถรู้ได้เท่ากับตน เป็นจั่งซั้น จั่งว่า ไผสิเว้าแนวใดก็เรื่องของเขา ถ้าบ่แม่นเรื่องคอขาดบาดตายของเฮา ก็ปล่อยวางซะ แต่ว่าถ้าเขามารังแกเบียดเบียนเฮาให้เสียชีวิตทรัพย์สิน อันนี้อย่าปล่อยวาง ต้องสู้โดยธรรมดา บ่ได้สอนให้ปล่อยวางในลักษณะว่าบ่สู้เอาตัวรอดเด้ คำว่าปล่อยปละละเลยกับคำว่าปล่อยวางมันคนละอย่างกันอยู่เด้ เฮาปฏิบัติธรรม เฮาบ่เบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สิน แต่ว่าเฮาก็บ่อยากให้ผู้ใดมาเบียดเบียนทำลายให้เฮาเสียชีวิตและทรัพย์สินคือกัน ฉะนั้นการต่อสู้ก็ต้องมีเป็นธรรมดาโดยธรรม แต่ในการต่อสู้ของนักธรรมทั้งหลาย ก็คือว่าเราจะไม่ถือเอาความแพ้ เราจะไม่ถือเอาความชนะ ความแพ้ก่อให้เกิดศัตรู ความชนะก่อให้เกิดความเย่อหยิ่ง ต้องต่อสู้ด้วยธรรมนั่นเอง เฮ็ดจั่งใดก็ได้ที่สิมันลงปัดเป่าอุปสรรคอันนั้นออกไป บ่ให้เกิดการเบียดเบียนในตน แต่ว่า แล้วจั่งบอกว่าปล่อยวางกับปล่อยปละละเลยเป็นเรื่องคนละอย่างกัน เฮาสู้เพื่อว่าป้องกันตัวนะ สู้เพราะว่าป้องกันตัว บ่ต้องการความชนะ บ่ต้องการความแพ้กับไผ เอาความยุติธรรมมาใส่ตนเท่านั้น แต่ว่าในความยุติธรรมทั้งเบิดบ่มีผู้ใดหาให้เฮาได้ดอก ถ้าเฮาบ่หาเอาเอง เฮ็ดเอาเอง เข้าใจบ่ล่ะ ถ้าเฮาเอาหลักธรรมมาเทียบแล้วว่าไม่ผิดนี่ เมี้ยนแม่งโลด เข้าใจบ่ล่ะ จั่งซั้นก็ไม่ผิดนะ เมี้ยนละ อันนี้ก็เลยบ่ได้ปล่อยปละละเลยเด้ แต่ว่าอย่าต้องหวด โอ้ย คนใจอ่อนนี่เข้าใจอยู่ดอก บ่กล้าเนาะ อันนี้คือข่อยเด้ เมี้ยนแม่งโลดเด้ ข่อยบ่สนเลย จั่งซั้น ผดุงความยุติธรรมทั้งหลายแหละ เป็นธรรมดา ไปตามใจ หมายถึงไปตามกำลังของบุคคลผู้นั้นผู้นั้นที่เฮ็ดได้ เอา พอ เมือ สาธุ